하... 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 내 우스갯소리 하나 해주마. 니가 처음 이 집에 온 날 가관이었다. 때꾹 졸졸 눈물 콧물 엉망인 촌놈이 웬 놈인가 싶어 목욕하는데 몰래 따라 들어가서 니 가락지를 빼앗았었지. 어머님 유품이니 돌려달라 떼쓰다가 형님 뺨을 때렸더래지요. 뭔 난 너. 지가 먼저 때려놓고 울긴 왜 울어. 큰일 났다 싶어 더러 겁이 나질 않겠소. 하... 하... 그런 형님은 왜 맞고도 웃으셨소? 하... 그랬던가? 하하... 강아. 예. 내가... 있어 주마. 이제... 편히 잠들 수 있도록. 하... 참말로... 참말로 떠나지 않고 사시렵니까? 하... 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 하...